황금 연휴를 맞아 곳곳에서 다양한 축제가 열렸습니다. 오늘 쾌청한 맑은 하늘 아래 봄나들이 즐기기 좋은 하루였는데요. 낮 기온도 크게 오르며 완연해진 봄을 느낄 수 있는 하루였습니다. 어린이날이자 석가탄신일인 내일은 전국에 비가 내리겠습니다. 오후 한때, 수도권은 오후 한때, 그 밖의 지역은 밤까지 가끔 비가 오겠는데요. 비는 화요일까지도 오락가락 이어지겠습니다. 내일과 모레 비의 양은 중부지방에 5mm, 남부지방에서는 5에서 20mm의 강수량이 예상됩니다. 내일 새벽부터 아침 사이에는 내륙 곳곳에 가시거리 1km 미만의 짙은 안개가 끼겠습니다. 내일 아침 기온은 오늘과 비슷하겠는데요. 서울과 대구 9도로 시작하겠습니다. 내일 한낮 기온은 오늘보다 2도에서 4도 정도 낮겠습니다. 서울과 춘천 18도, 제주 20도 예상됩니다. 금요일에는 전남과 경남, 제주에 비 소식 들어 있습니다. 날씨였습니다.